సాంఖ్యయోగము, గీతా సారాంశము అంత ఇందులో ఉన్నది. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రిये. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇది సాంఖ్యయోగం అంటే ఆత్మకు సంబంధించిన యోగము అని అర్థం. తర్వాత గీతా సారాంశం అంతా కూడా క్లుప్తంగా చెప్పబడటం జరిగింది. మొట్టమొదటిగా సంజయ్ ఉవాచతో ప్రారంభం. మీకు కనుక గుర్తున్నట్లయితే క్రిందటి చాప్టర్లో అర్జునుడు ఈ కారణాలన్నీ చెప్పాడు. 4 కారణాలు చెప్పాడు. ఏమిటవి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. యుద్ధం చేయలేను ఎందుకు అన్నది 4 కారణాలు వివరించాడు అర్జునుడు. అవేమిటి? ఏది గుర్తున్నా, ఒకటైనా సరే మీకు గుర్తుంటే, ఏం గుర్తుంటే అది చాట్ బాక్స్లో టైప్ చేయండి. అలా 4 కారణాలు చెప్పి ఇక నేను ఈ యుద్ధం చేయలేను అని చెప్పి దుఃఖంతో రథంలో కూలబడి కూర్చునిపోయాడు విషాదమైన ముఖంతో అని చెప్పి మనం చూసాం లాస్ట్ చాప్టర్లో. సో ఇక్కడ మళ్ళీ అర్జునుడి దుఃఖం శ్రీకృష్ణుడితో చెప్పుకోవడం ఇక్కడ చూపిస్తున్నారు. సో ఇప్పుడు సంజయుడు మరి ధృతరాష్ట్రుడికి మొత్తం వివరిస్తున్నాడని చెప్పుకున్నాం కదా. సో సంజయుడు చెప్తున్నాడనమాట. ఏమని? సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో ఇలా కృపయావిష్టుడు అంటే దుఃఖం దయతో నిండిపోయి అశ్రు కళ్ళు పూర్తిగా కులేక్షణం. సో కళ్ళన్నీ పూర్తిగా నీటితో నిండిపోయి దుఃఖంతో కూర్చున్న అర్జునుని చూసి విషీదంతం ఇదం వాక్యం, ఇలా దుఃఖంతో ఉన్న అర్జునుని చూసి ఈ మాటలు ఉవాచ పలికారు మధుసూదనుడు అంటే శ్రీకృష్ణుడు. మధుసూదన అంటే మధు అనే రాక్షసుణ్ణి సంహరించిన వాడు, అందుకని మధుసూదన అనే పేరు ఉన్నది కృష్ణుడికి. సో ఇలా సంజయుడు చెప్తున్నాడనమాట ధృతరాష్ట్రుడితో. మనస్సు కృంగిన వాడై శోకతప్త హృదయంతో
కంటి నిండా నీరుతో ఉన్న అర్జునుడిని చూసి ఇలా మాట్లాడడం ప్రారంభించారట శ్రీకృష్ణుడు. ఏం మాట్లాడారు, ఏమన్నారో చూద్దాం. ఈలోపు ఆన్సర్స్ కొన్ని వచ్చాయి. ఏమి కారణాలు చెప్పాడు అర్జునుడు యుద్ధం చేయలేననడానికి అన్న ప్రశ్నకు 2 ఆన్సర్స్ వచ్చాయి సో ఫార్. పరిమళ మాతాజీ, ఆల్ ఆర్ మై ఫ్యామిలీ మెంబర్స్. ఓకే, నా బంధువులు కాబట్టి చంపలేను. ఓకే. బాలాజీ ప్రభుజీ, కరుణ ఫస్ట్ పాయింట్. వెరీ గుడ్, కరెక్ట్. కరుణ అంటే నా ఫ్యామిలీ మెంబర్స్ అన్నది కూడా కరెక్టే, కానీ ఫ్యామిలీ మెంబర్స్ కాబట్టి ఏ భావంతో అంటే కరుణతో, ఆ దయాభావంతో. అది ఫస్ట్ పాయింట్ చెప్పాడు. వీళ్ళందరూ నా వాళ్ళే, అది కూడా మరి ఆ కరుణలోనే వస్తుంది, కరుణ. ఓకే. హనుమంతరావు ప్రభుజీ, ఎఫెక్షన్. ఓకే, కరుణ, అది కూడా ఫస్ట్ పాయింటే, కరుణ. ఇంకా 3 చెప్పాడు. సరే, దయాభావం, కరుణ. ఈ శ్లోకం అయిన తర్వాత ఇంకా ఆ 3 ఎవరైనా చెప్తారేమో ఆన్సర్స్ చూద్దాము. ఆలోచించండి. ఫస్ట్ది కరుణ, కృపయావిష్టుడు అని మనకి చెప్పారు ఒక పద్యంలో, ఒక శ్లోకంలో. సో అది కరుణ. ఇంకా 3 కారణాలు చెప్పాడు అది కాకుండా. అవి ఎవరికన్నా ఏదైనా గుర్తుంటే మరి అందులో చాట్ బాక్స్లో పెట్టండి. ఈలోపు ఈ శ్లోకం చూద్దాం. సో మనసంతా ఇలా దుఃఖంతో ఉన్న అర్జునుడిని చూసి శ్రీకృష్ణుడు ఏమంటున్నారట, అది చూద్దాం. శ్రీభగవానువాచ కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరమర్జున. కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థిత. ఈ విషమ పరిస్థితిలో మనం ఇప్పుడు ఉంటే ఇలాంటప్పుడు నీకు ఇలాంటి బుద్ధి కలిగింది ఏమిటి అర్జున? ఇది అనార్యజుష్టం, ఇది గౌరవనీయం కాదు. అనార్య అంటే గౌరవకరమైన ప్రవర్తన కాదు. అస్వర్గ్యం, నీకు ఉన్నత లోకాలు కూడా రావు ఇలాంటి ప్రవర్తన వల్ల. అకీర్తికరం, నీకు కీర్తి కూడా రాదు, అపకీర్తి పాలవుతావు నువ్వు ఈ రకంగా చేసినట్లయితే అంటున్నారు. ఇలాంటి క్లిష్ట సమయంలో నీకు ఇలాంటి బుద్ధి కలిగిందేమిటి? ఇది గౌరవనీయులైన వ్యక్తికి తగదు, ఇది ఉన్నత లోకాలు ఇవ్వకపోగా నిన్ను అపకీర్తి పాలు కూడా చేస్తుంది అని చెప్పారు. అప్పుడు అర్జునుడు ఏమంటున్నాడు? అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. కథం, ఏ విధంగా భీష్ముణ్ణి అహం నేను సంఖ్యే యుద్ధంలో, ద్రోణం చ మరియు ద్రోణుణ్ణి కూడా, మధుసూదన ఏ విధంగా నేను వీళ్ళిద్దరిని యుద్ధంలో ఇషుభి ప్రతియోత్స్యామి బాణాలతో ఎదుర్కోగలుగుతాను. పూజార్హులు కదా, వరిసూదన అంటే శత్రువులను సంహరించేవాడ అని శ్రీకృష్ణుని సంబోధిస్తూ, వరిసూదన శత్రు సంహార, నేను ఏ రకంగా భీష్ముణ్ణి మరియు ద్రోణుణ్ణి ఈ యుద్ధంలో బాణాలతో ఎదుర్కోగలను. పూజార్హులు కదా వాళ్ళు నాకు అంటున్నాడు. భీష్ముణ్ణి ఇక్కడ ద్రోణుణ్ణి చూపిస్తున్నారు అన్నమాట. సో ఇంకా ఆన్సర్స్లో సెకండ్ రీజన్, థర్డ్ రీజన్, వీళ్ళందరూ నా వాళ్ళు. శిరీష మాతాజీ, ఓకే. కరుణే, అది కూడా. బాలాజీ ప్రభు, అందరినీ చంపితే పాపమే తగులుతుంది. వెరీ గుడ్. సో ఇంకొక పాయింట్ ఇది అన్నమాట. ఇది థర్డ్ పాయింట్, పాపము వచ్చేది పాపమే కదా అని. వెరీ గుడ్, అదొక న్యూ పాయింట్. రోజా మాతాజీ, ఫ్యామిలీ అందరినీ చూసి బాధ భయం వేసింది. ఓకే, అది కూడా కరుణలోకే వస్తుంది. పరిమళ మాతాజీ, ద్రోణాచార్య ఈస్ హిస్ గురు సో హీ డజంట్ వాంట్ టు ఫైట్. అవన్నీ కూడా కరుణ కిందే వస్తాయి. కరుణ కాబట్టే ఆ దయాభావంతో వీళ్ళని నేను ఎలా ఎదుర్కోవాలి అంటున్నారు. సో దయాభావం ఒక రీజను. సెకండ్ రీజను, ఇంకొక రీజన్ పాపం వస్తుంది చంపితే అన్నాడు. సో అదొక రీజనే. 2 చెప్పారు సోఫారు, ఇంకా 2 ఉన్నాయి నిన్న చెప్పిన 4ట్లో. అవి కూడా ఆలోచించి గుర్తొస్తే టైప్ చేయండి. ఈలోపు ఇంకొక శ్లోకం చూద్దాం. ఓకే.
సో పూజార్హులైన వీళ్ళిద్దరిని భీష్మ ద్రోణాదులను నేను బాణాలతో ఎలా ఎదుర్కోవాలి? కార్పణ్యదోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేత యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. అన్ని ఇంపార్టెంట్ శ్లోకాస్ చాలా ఇవన్నీ కూడా. ఇంకా ఏమంటున్నాడంటే అర్జునుడు కార్పణ్య దోషం, మమకారం అనే దోషంతో స్వభావాన్ని కోల్పోయాను. స్వభావం కోల్పోవడం అంటే ఏంటంటే అసలు ఏం చేయాలో తెలియని అయోమయ పరిస్థితిలో నా స్థిమితత్వాన్ని కోల్పోయాను. ఈ ఈ దయతో కరుణతో మమకారం అనే దోషంతో నాకు ఇప్పుడు అసలు ఏమీ అర్థం కావడం లేదు. అయోమయ పరిస్థితిలో ఉన్నాను. పృచ్ఛామి చెప్పు త్వాం నువ్వు ధర్మ సమ్మూఢ చేత. ధర్మ సమ్మూఢ చేత అంటే ధర్మం ఏమిటో తెలియని మూఢత్వంలో ఉన్నాను. మూఢత్వం అంటే ఇక్కడ అయోమయ పరిస్థితిలో ఉన్నాను. మూఢుడు కాదు అర్జునుడు, తెలివిగలవాడు, భక్తుడు, అన్నీ ఉన్నాయి. కానీ ఈ మమకారం అనే దోషంతో ఇప్పుడు ఇలా ఏం చెయ్యాలో తెలియని ఒక అయోమయ పరిస్థితిలో పడిపోయాను. నా ధర్మం ఏమిటో తెలియకుండా ఉన్నది. ఏం చెయ్యాలో తెలియడం లేదు. నేను చేయవలసింది ఏమిటి అన్నది నాకు అర్థం కావడం లేదు. మరి వీళ్ళందరినీ చంపాలా ఏమిటి? కాబట్టి నువ్వే చెప్పు అని. యచ్ఛ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే. యచ్ఛ్రేయ ఏది శ్రేయస్కరమో, యచ్ఛ్రేయస్ ఏది శ్రేయస్కరమో, నిశ్చితం నిశ్చయంగా, బ్రూహి చెప్పు, తన్ నువ్వు, మే నాకు. సో చూసారా, యచ్ఛ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే అంటే తన్మే అనే ఆ 2 అక్షరాల్లో 2 మాటలు ఉన్నాయి, నువ్వు నాకు అని. ఈ సంస్కృతంలో ఉన్న గొప్పదనం ఏమిటి అంటే చాలా తక్కువ మాటల్లో చాలా ఎక్కువ అర్థం వచ్చేటట్లుగా ఉంటుంది ఈ భాష. సో ఏది శ్రేయస్కరమో చేయడము నువ్వే నాకు నిశ్చయంగా చెప్పు అన్న సెంటెన్స్ని యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే అన్న మాటలు 4 మాటల్లో చెప్పేశారు. శిష్యస్తేహం, ఈ శిష్యస్తేహం అన్న 5 అక్షరాలలో ఏం అర్థం ఉందంటే శిష్యుడని, తే నీ యొక్క, అహం నేను నీ శిష్యుడను అన్న వాక్యం ఈ 5 అక్షరాలలో ఉంది. శిష్యస్తే అహం, నేను నీ శిష్యుడను. షాధి ఉపదేశించు, మాం నువ్వు, త్వాం నాకు, ప్రపన్నం శరణు వేడుతున్నాను. కాబట్టి నేను నీ శిష్యుడను, నువ్వే నాకు ఉపదేశించాలి ఏం చెయ్యాలన్నది. నిన్ను నేను శరణు వేడుతున్నాను. ప్రపన్నం అంటే శరణు వేడటం. సో మమకార దోషంతో నేను ఇప్పుడు నా కర్తవ్యం అనేది ఏమిటో తెలియని మోహంలో పడిపోయి శాంతిని కోల్పోయాను. అయోమయంలో పడిపోయి శాంతి పోయింది. నిజంగా ఏది శ్రేయస్కరమో నువ్వే నాకు చెప్పు. నేను నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను, దయచేసి నాకు ఏం చేయాలో ఉపదేశించు అని చెప్పి అడిగాడు అనమాట. సో ఓకే, ఇప్పుడు మళ్ళీ ఇంకా ఆన్సర్స్ కొన్ని వచ్చాయి చూద్దాము. పరిమళ మాతాజీ, ద్రోణాచార్యుడు గురువు. సో ఈ డజన్ వాంట్ టు ఫైట్, కరెక్టే. కానీ ఇది కూడా మమకారం, కరుణ, కృప దాంట్లోకే వస్తుంది. బాలాజీ ప్రభు, దోషం తనకు సుఖం రాజ్యం వద్దు. కరెక్ట్, వెరీ గుడ్. దిస్ ఈస్ ద సెకండ్ రీజన్. ఇది 2వ రీజన్ చెప్పాడు. మొదటిది కరుణ, దయాభావంతో నా బంధువులని, గురువులని, తాతలని ఇవన్నీ కూడా దయాభావంలోకే వస్తాయి. వాళ్ళని చంపలేనని, ఇదంతా మొదటిది మమకార దోషం అని చెబుతున్నాడు కదా. కార్పణ్య దోషంతో స్వభావం అంతా కూడా మోహం గమ్మి ఏం చేయాలో తెలియని అయోమయ పరిస్థితిలో ఉన్నానని. సో ఆ దోషం ఏంటి అంటే అక్కడ మమకార దోషం ఫస్ట్ది. నెక్స్ట్ది నాకు ఈ రాజ్యాలు, ఈ సుఖాలు అక్కర్లేదు. వీళ్ళందరినీ చంపితే వచ్చే రాజ్యాలు, ఆ సుఖాలు నాకు వద్దు. వాళ్ళందరినీ చంపి ఇంకా నేనే సుఖపడతాను నా వాళ్ళందరూ పోయిన తర్వాత. అందుకని నాకు ఈ రాజ్యాలు, సుఖాలు అక్కర్లేదు అని 2వ రీజన్ చెప్పాడు. మొదటిది మమకారం అనేటటువంటి కరుణ, 2 రాజ్యాలొద్దు, సుఖాలొద్దు, వీళ్ళందరినీ చంపిన తర్వాత వచ్చే సుఖాలు అన్నాడు. 3 పైన చెప్పారు పాపం వస్తుంది అని. ఇందాక ఎవరు చెప్పారు? 3rd రీజన్ వీళ్ళందరినీ చంపితే వచ్చేది పాపమే, బాలాజీ ప్రభు చెప్పారు. సో పాపం వస్తుంది అని చెప్పారు.
తర్వాత రాజ్య సుఖాలు వద్దని చెప్పాడు, పాపం వస్తుందని చెప్పాడు. 4వది ఏంటి? వంశనాశనం. సునీత మాతాజీ, వెరీ గుడ్. సో అర్జున్ ప్రభుజీ, ఈ గెలుపు వల్ల వచ్చే రాజ్యం నాకు వద్దు. ఓకే, అంటే అందరినీ చంపితే వచ్చేటటువంటి రాజ్య సుఖాలు నాకు వద్దు అన్నాడు. ఓకే, సెకండ్ రీజన్ అది కూడా కరెక్ట్. ఓకే, ఇక సునీత మాతాజీ 4th రీజన్ చెప్పారు, వంశనాశనం. సో మొత్తం 4 చెప్పాడు. ఫస్ట్ది మమకారం, కరుణ. రెండవది నాకు వీళ్ళందరినీ చంపితే వచ్చే రాజ్యము వద్దు, సుఖము వద్దు, అలాంటి విజయము నాకు వద్దు అన్నాడు. నా కాంక్షే విజయం కృష్ణ, నచరాజ్యం న సుఖానిచ. నాకు విజయం మీద కాంక్ష లేదు కృష్ణ, నచ రాజ్యం, రాజ్యం మీద కూడా లేదు, నా సుఖం అంటే నా సుఖం మీద కూడా లేదు అని చెప్పాడు. ఎందుకు? వాళ్ళని చంపితే వచ్చేది కాబట్టి ఇక నాకు అవేమీ అక్కర్లేదు. మూడవది మరి పాపమే కదా వచ్చేది వాళ్ళందరినీ చంపితే అన్నాడు. నాలుగవది మరి వంశనాశనం, వంశక్షయ జరుగుతుంది అన్నాడు. సో ఈ 4 రీజన్స్ చెప్పాడు. ఓకే, వెరీ గుడ్. సో ఇక్కడ మమకార దోషంతో ఏం చేయాలని ఇది కూడా తెలియకుండా ఒక అయోమయ పరిస్థితిలో పడిపోయి నా ధర్మం ఏమిటో తెలియని కన్ఫ్యూజన్లో ఉన్నాను. ఏది శ్రేయస్కరమో నిశ్చయంగా బ్రూహి, చెప్పు నువ్వే. తన్మే, నువ్వు నాకు. శిష్యస్తేహం, నేను నీ శిష్యుడను. షాది, ఉపదేశించు. మాం, నాకు. త్వాం, నువ్వు. నాకు నువ్వే ఉపదేశించు, నేను నీ శిష్యుడని. ప్రపన్నం, నిన్ను శరణు వేడుతున్నాను అని చెప్పి అర్జునుడు అడుగుతున్నాడు. ఇక్కడ చిత్రంలో చూస్తున్నాం. ఇప్పుడు సంజయుడు చెప్తున్నాడు మళ్ళీ ధృతరాష్ట్రుడికి ఏమని? ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్యైతి గోవింద ముక్త్వా తూష్ణీం బభూవః. ఇలా చెప్పి ఋషికేశుడితో, గుడాకేశుడు అంటే ఏం చెప్పుకున్నా? నిద్రం జయించిన వాడు. అంటే దాని అర్థం ఏమిటంటే, అంతరార్థం అజ్ఞానాన్ని జయించిన వాడు అని. సో గుడాకేశ పరంతప. పరంతప అంటే శత్రువులను భయపెట్టేవాడు అని. శత్రువులను భయపెట్టే అర్జునుడు, గుడాకేశుడైన అర్జునుడు అంటే అజ్ఞానాన్ని జయించిన అర్జునుడు. ఈ రకంగా హృషికేశుడైన భగవంతుడితో చెప్పి, హృషికేశుడంటే అందరి యొక్క ఇంద్రియాలను నియంత్రించగలిగేవాడు. మనందరం ఇంద్రియాలకు లోబడిపోతూ ఉంటాం. మన ఇంద్రియాలు పెట్టే ప్రలోభాలకు మనందరం బానిసలం అయిపోతున్నాం. కానీ భగవంతుడు ఇంద్రియాలను నియంత్రించగలవాడు. కాబట్టి హృషికేశ అంటే ఇంద్రియాలనే నియంత్రించగలవాడు భగవంతుడు అని అర్థం. సో ఈ రకంగా హృషికేశుడితో గుడాకేశుడు, పరంతపుడు అంటే శత్రువులను భయపెట్టే అర్జునుడు ఈ రకంగా పలికి, నయోత్స్యైతి గోవింద, ఇది చెయ్యలేను గోవింద ఈ యుద్ధం, ముక్త్వా తూష్ణీం అని చెప్పి చెప్పి ఇక మౌనంగా ఉండిపోయాడు అని చెప్తున్నారు. కాబట్టి శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో, ఓ గోవింద, నేను ఇక యుద్ధం చేయను అని చెప్పి మౌనంగా ఉండిపోయాడు. ఇక నా వల్ల కాదు అని చెప్పి మౌనంగా ఉండిపోయాడని సంజయుడు ధృతరాష్ట్రుడికి అక్కడ జరిగేది వివరించాడు. అప్పుడు భగవంతుడు ఏమంటున్నారో చూద్దాం. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండిత. సో ఇప్పుడు నేను నీ శిష్యుడను, ఏం చేయాలో నువ్వే నాకు ఉపదేశించు అని ఎప్పుడైతే అన్నాడో అర్జునుడు, అప్పుడు నేను ప్రపన్నం అని కూడా అన్నాడు. అంటే శరణు వేడుతున్నాను. ఈ 2 మాటలు చాలా ముఖ్యమైన మాటలు అనమాట. ఎందుకంటే ఎప్పుడైతే ఈ 2 మాటలు వాడాడో అప్పుడు భగవద్గీతను చెప్పడం ప్రారంభించారు. శిష్యస్తేహం ప్రపన్నం, నేను నీ శిష్యుణ్ణి, నువ్వు నాకు ఉపదేశించు, నిన్ను శరణు వేడుతున్నాను అన్నాడు. ఆ మాట చెప్పిన తర్వాత అప్పుడు భగవద్గీతను చెప్పడం ప్రారంభించారు. ఏమంటున్నారు? మొదట ఆత్మతత్వాన్ని వివరిస్తున్నారు. అశోచ్యానన్వ శోచస్త్వం, శోకించు దానికోసం శోకిస్తున్నావు త్వం, నువ్వు దుఃఖించకూడని దానికోసం దుఃఖిస్తున్నావు. ప్రజ్ఞావాదాంశ భాషసే, ఎంతో ప్రజ్ఞతో తెలివిగా ఎంతో
గొప్పగా ప్రజ్ఞతో వాదాలు కూడా చేస్తున్నావు, ఆర్గ్యుమెంట్స్ చేస్తున్నావు, ఇది అదే అని మరి చాలా రీజన్స్ చెప్పాడు కదా. ఎంతో ప్రజ్ఞతో ఇన్ని కారణాలు వాదాలు చెప్తున్నావు. అయితే గత సూన గత గతాసూన్ అగత సూంశ్చ అంటే పోయిన వాళ్ళ కోసం, గతించిన వాళ్ళ కోసం అయినా, అగత గతించని వాళ్ళు అంటే బ్రతికున్న వాళ్ళ కోసం అయినా కూడా కూడా నాను శోచంతి పండిత, పండితుడు అంటే వివేకవంతుడు శోకించడు. గతించిన వాళ్ళ కోసమైనా, బ్రతికున్న వాళ్ళ కోసమైనా వివేకవంతుడు శోకించడు. నువ్వేదో చాలా ప్రజ్ఞతో పాండిత్యంతో మాటలు మాట్లాడుతున్నావు, చాలా ఆర్గ్యుమెంట్స్ చేస్తున్నావు, కానీ దుఃఖించని దానికోసం దుఃఖిస్తున్నావు. వివేకవంతులైన వాళ్ళు చనిపోయిన వాళ్ళ గురించి కానీ బ్రతికున్న వాళ్ళ గురించి కానీ దుఃఖించరు అంటున్నాడు. ఇక్కడ చనిపోయిన వాళ్ళ దగ్గర కూర్చుని బాధపడే బంధువులను చూస్తున్నాం, బ్రతికున్న వాళ్ళు కొందరు బాధల్లో ఉన్నారు, వాళ్ళని చూసి బాధపడే జాలిపడే వాళ్ళు ఉండొచ్చు, బాధపడే వాళ్ళు. ఇక్కడ వివేకవంతుడైన పండితుడు నిశ్చలంగా ఏది కూడా అతనిని కలవర పెట్టడం లేదు, అది ఒకటి చూపిస్తున్నారు. సో వివేకవంతులు, ఈ పండితులు దేని గురించి దుఃఖించరు, బ్రతికున్న వాళ్ళ కోసమైనా చనిపోయిన వాళ్ళ కోసమైనా అంటున్నారు. ఇదేమిటి, మనుషులు పోతే దుఃఖించకుండా ఎవరుంటారు అని మనందరికీ ఒక డౌట్ వస్తుంది. సో ఇంకా చూద్దాం ఎందుకు ఈ మాట అన్నారు అన్నది. నత్వేవాహం జాతునాసం నత్వం నేనే జనాధిపాః నచైవ నవ భవిష్యామః సర్వే వయమతః పరం. నేను గాని నువ్వు గాని ఇక్కడున్న ఈ రాజులందరూ గాని లేని సమయం అనేది లేదు, ఇక ముందు కూడా మనం ఉండకుండా ఉండము చెప్తున్నారు. నేను నువ్వు ఇక్కడున్న ఈ రాజులందరూ చిత్రంలో చూస్తున్నాం కదా, అక్కడ ఉన్న రాజులందరూ వీళ్ళంతా కూడా ఇంతకు ముందు లేని సమయం లేదు, ఇక ముందు కూడా మనం ఉండకుండా ఉండము, ఎప్పుడు ఉంటాం అంటున్నారు. ఇదేమిటి, మనుషులు పోతే ఎప్పుడు ఉంటారని ఎలా అనగలం అని మళ్ళీ మనకు ఒక సందేహం వస్తుంది. సో ఏమిటో చూద్దాం. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. దేహినోస్మిన్ యథా దేహే, ఈ దేహంలో ఉంటూ ఏ రకంగా అయితే ఈ దేహం కౌమార్యం, యవ్వనం, మరి జర అంటే వృద్ధాప్యం, ముసలితనం, ఈ స్టేజెస్ అన్నీ కూడా దాటుతూ వస్తుందో దేహం, దేహంలో ఉన్నటువంటి దేహి అంటే అసలైన జీవాత్మ అన్నమాట. ఆత్మ ఈ దేహంలో ఉంటూ ఈ దేహం కౌమార్య స్థితి, యవ్వన స్థితి, వృద్ధాప్య స్థితి ఇవన్నీ దాటుకుంటూ వస్తుంది కదా దేహం. అలాగే దేహాంతర ప్రాప్తి తథా, అదే విధంగా దేహం అంతమైపోయిన తర్వాత మరి ఇంకొక దేహంలోకి వెళ్తుంది. సో ధీరస్తత్ర, ధీరవంతుడు వివేకవంతుడు నా ముఖ్యతి, ఈ విషయంలో ఆందోళన పడడు, కలవరపడడు. దేహధారి ఈ దేహంలో బాల్యం నుంచి యవ్వనానికి, యవ్వనం నుంచి ముసలితనానికి ఏ రకంగా అయితే సాగిపోతూ వెళ్తుందో అదేవిధంగా మరణ సమయంలో జీవాత్మ మరి ఒక దేహంలోకి ప్రవేశిస్తుంది. వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు అని చెప్తున్నారు. సో ఇక్కడ మనకి ఏమర్థమవుతుందంటే ఈ దేహంలో ఒక ఆత్మ ఉన్నది, ఈ ఆత్మ దేహం మారిపోవడం చూస్తూ ఉంటుంది. చిన్నప్పుడు మరి పసిపిల్లలుగా ఉంటాం, ఆత్మ అప్పుడు ఉంది, బాల్యంలో ఉంది, కౌమార్యంలో ఉంది, యవ్వనంలో ఉంది, తర్వాత వృద్ధాప్యంలో ఉంది. అలా ఉంటూ ఉంటూ ఎప్పుడైతే ఈ దేహం అంతమైపోతుందో అప్పుడు ఈ ఆత్మ ఈ దేహాన్ని వదిలి ఇంకొక శరీరానికి వెళ్ళిపోతుంది. ఇది జరిగేది కాబట్టి ఎలాగూ ధీరస్తత్తుడు, ధీరవంతుడు, వివేకవంతుడు ఈ విషయాన్ని గురించి నా ముఖ్యతి అంటే మోహన్ చెందడు, ఆందోళన చెందడు అని చెప్తున్నారు. సో మనకి ఇక్కడ మొట్టమొదటిసారి దేహం అంటే లోపల ఉన్న ఆత్మ, మనము ఈ దేహం కాదు ఆత్మ అన్నది భగవంతుడు ఇక్కడ వివరించారనమాట. ఇంపార్టెంట్ శ్లోక ఇది. 2.1
11 ఇంపార్టెంట్ శ్లోక. సో మనం దేహం కాదు, మనం లోపలున్న ఆత్మ అని చెప్పి ఇక్కడ చూపిస్తున్నారు. మన దేహం ఉంది అంటే మరి ఏమిటి, టెంపరరీ అంతే కదా. ఈ దేహం ఇలా ఎప్పుడు ఉండదు, ఉన్ననాళ్ళు ఉంటుంది, తర్వాత పోతుంది. ఈ దేహం పంచభూతాలతో తయారైందనమాట. పంచభూతాలంటే మీ అందరికీ తెలిసే ఉంటుంది, అగ్ని, నీరు, వాయువు, ఆకాశం, భూమి, ఇవన్నీ పంచభూతాలు. అందుకే మన వాళ్ళు ఎవరైనా పోయినప్పుడు పాంచభౌతిక శరీరం, పాంచభౌతిక శరీరం అంటూ ఉంటారు, మీరు వినే ఉంటారు. కాబట్టి ఈ దేహం ఎందుకన్నారు అంటే పంచభూతాలతో తయారై. ఈ మన దేహమే కాదు, ఇంకొక ముఖ్యమైన పాయింట్ ఏమిటి అంటే ఏదైనా సరే ఈ ప్రపంచంలో దేనికైనా ఒక ఆకారం అనేది ఉంది అంటే అది పంచభూతాలతోనే తయారైంది. సో మరి మన శరీరం పంచభూతాలు, మనకు ఆకారం ఉంది, సో పంచభూతాలతో తయారైంది. మన శరీరమే కాదు, ఒక జంతువు అయినా, పక్షి అయినా, చేపైనా, చెట్టు అయినా, పుట్టైనా, గుట్టైనా, దేనికైనా సరే కంటి ముందు మనకు ఒక ఆకారం కనిపిస్తోంది అంటే దేనిదైనా సరే ఆ ఆకారం ఉంది అంటే అది పంచభూతాలతో తయారైంది. కాబట్టి మన శరీరం, మన ఆకారం కూడా పంచభూతాలతో తయారైంది. అది. సో ఈ శరీరం పంచభూతాలతో తయారైంది, అదొక ఇంపార్టెంట్ పాయింట్. అందుకే మరి మనం శరీరం కాదు, అసలు లోపలున్న ఆత్మ. ఈ ఆత్మకు చావు లేదు, అది ఈ శరీరం శిథిలం అయితే వేరే శరీరంలోకి వెళ్తుంది అని చెప్తున్నారు. అందుకే మనం ఇప్పుడు ఇక్కడ ఈ కురవాడు ఉన్నాడు, కళ్ళు, ముక్కు, చేతులు, కాళ్ళు అవన్నీ చూపిస్తున్నారు ఇతని శరీరం. సో మనం ఏమంటాం, నా కళ్ళు, నా ముక్కు, నా నోరు, నా చెవులు, నా కాళ్ళు అంటూ ఉంటాం కదా. ఎవరన్నా నా యొక్క కళ్ళు, నా యొక్క ముక్కు అంటాం. అంటే నా అంటే నా మనం ఈ కళ్ళు కాదు, నేను కళ్ళను, నేను కాళ్ళను, నేను శరీరం అను, నా యొక్క శరీరం, నా శరీరం అంటాం. ఎవరన్నా ఆ నాయే లోపల ఉన్న ఆత్మ. సో ఇది మనం తెలుసుకోవాల్సిన విషయం. మనం ఈ పైకి కనిపించే శరీరం కాదు, లోపల ఉన్న ఆత్మ. ఈ ఆత్మని ఈ ఈ ఆత్మ మరి ఎక్కడికి పోదు, ఈ శరీరం పోయినా ఆత్మ ఎక్కడికి పోదు, వేరే శరీరంలోకి వెళ్తుంది అని చెప్తున్నారు. సో ఒక డ్రైవరు, కారు ఉదాహరణ చూపిస్తున్నారు. మరి డ్రైవర్ లేనిదే కారు నడవలేదు, అలాగే ఆత్మ లేనిదే శరీరం ఉండలేదు. పంజరం, పక్షి, అది కూడా ఒక ఉదాహరణగా చూపిస్తున్నారు. ఇక ఆత్మ మన శరీరం కాదు, ఈ శరీరం పోతే ఇంకో శరీరంలోకి వెళ్తుంది అని చెప్పారు కదా. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్య తాం స్థితి క్షస్వ భారత. సో మాత్రా స్పర్శాస్తు కౌంతేయ, కుంతిపుత్ర, ఇవన్నీ కూడా మాత్రాలు అంటే ఇంద్రియాలు. ఇంద్రియాల స్పర్శ వల్ల నీకు, సో ఫస్ట్ పాయింట్ మనం శరీరం కాదు ఆత్మ అని చెప్పినప్పుడు అది దేనికి ఆన్సర్ అంటే అర్జునుడు నేను వీళ్ళందరినీ చంపలేని బాణాలతో అంటున్నాడు కదా. నువ్వు బాణాలతో ఏది చంపినా ఏది చేసినా శరీరమే, లోపల ఉన్న ఆత్మ ఎప్పుడూ ఉంటుంది, దాన్ని ఎవరు చంపేది కాదు, అది ఈ శరీరం పోతే వేరే శరీరంలోకి వెళ్తుంది అని చెప్పి ఒక అర్థం వచ్చేటట్లుగా అక్కడ చెప్పారు. ఇక్కడ ఏం చెప్తున్నారంటే నాకు ఏ సుఖాలు వద్దు, రాజ్యం వద్దు, వాళ్ళందరినీ చంపితే వచ్చే సుఖాలు నాకెందుకు అన్నాడు కదా. సో దానికి ఇక్కడ ఆన్సర్ ఏంటి అంటే మాత్రాస్పర్శాస్తు కౌంతేయ, అంటే ఇంద్రియాలతో కాంటాక్ట్ వల్లే శీతోష్ణాలు లాంటి సుఖ దుఃఖాలు అనేటటువంటివి నీకు కలుగుతున్నాయి. ఫీలింగ్స్, నువ్వేదో సుఖం అనుకుంటున్నావు, రాజ్య సుఖం, ఆ తర్వాత దుఃఖం అనుకుంటున్నావు, వాళ్ళు పోతే ఈ ఫీలింగ్స్ నీకు సుఖ దుఃఖాలు ఎందుకు కలుగుతున్నాయంటే నీ ఇంద్రియాలతో నువ్వు టచ్లో, కాంటాక్ట్లో, క్లోజ్ కాంటాక్ట్లో ఉండబట్టి అవి ఈ సుఖ దుఃఖాలు అనే ఫీలింగ్స్ నీకు వస్తున్నాయి. అందుకని ఈ సుఖ దుఃఖాలు ఎలాంటివి అంటే శీతోష్ణాలు, అంటే చలికాలం, ఎండాకాలం లాంటివి. ఎందుకు, ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్యము. ఈ శీతోష్ణాలు అంతే కదా, చలికాలం, ఎండాకాలం ఎప్పుడు ఉంటాయా, శీతాకాలం వస్తుంది, కొన్నాళ్ళు ఉంటుంది, పోతుంది, తర్వాత ఎండాకాలం వస్తుంది, కొన్నాళ్ళు ఉంటుంది, పోతుంది. సో ఏది కూడా అలాగే ఉండదు, వస్తుంది పోతుంది, మళ్ళీ వస్తుంది, మళ్ళీ పోతుంది.
సుఖ దుఃఖాలు కూడా అంతే. ఏది నిత్యంగా ఉండదు. అంతే కదా, మనం ఎప్పుడు సుఖంగా ఉంటామా? ఏదో ఫీలింగ్ వచ్చినప్పుడు సుఖం అని కొన్నాళ్ళు, కొంతసేపో కొన్నాళ్ళో సుఖం అనిపిస్తుంది. ఆ తర్వాత మళ్ళీ ఇంకో దుఃఖం అనే ఫీలింగ్ వస్తుంది ఏదో ఒక కారణంతో. అది కొన్నాళ్ళు ఉంటుంది. అది పర్మనెంట్గా ఉండదు. కొన్నాళ్ళకి ఆ దుఃఖాన్ని మర్చిపోతాము. సో మళ్ళీ సుఖపడుతున్నాం అనుకుంటాం. మళ్ళీ కొన్నాళ్ళకి ఇంకేదో జరుగుతుంది, మళ్ళీ దుఃఖం అనుకుంటాం. సో ఈ సుఖ దుఃఖాలు ఏమిటి, వస్తూ పోతూ ఉంటాయి. ఏది కూడా అది సుఖము పర్మనెంట్గా ఉండదు, దుఃఖము పర్మనెంట్గా ఉండదు. అసలు ఎందుకు వస్తున్నాయి సుఖ దుఃఖాలంటే నీ ఫీలింగ్స్ వల్ల. నువ్వు ఇంద్రియాలతో ఆ కాంటాక్ట్ పెట్టుకోవడం వల్ల నీకు ఈ భావాలు కలుగుతున్నాయి. సుఖం అని దుఃఖం అనే ఫీలింగ్స్ అవన్నీ కూడా ఏది నిత్యం కాదు, వస్తూ పోతూ ఉంటాయి. తాం స్థితి క్షస్వ భారత, అందుకని నువ్వు వాటిని ఓర్చుకోవడం తట్టుకోవడం నేర్చుకోవాలి భరత వంశస్థుడా అర్జున అంటున్నారనమాట. సో కౌంటేయ, ఈ సుఖ దుఃఖాలనేవి తాత్కాలికంగా వస్తాయి, పోతాయి. కాలక్రమంలో అవి పోవడం అంటే చలికాలం ఎండాకాలం ఎలా అయితే వచ్చిపోతూ ఉంటాయో అలాంటివి సుఖ దుఃఖాలు కూడా. నువ్వు మనిషి కలత చెందకుండా వాటిని ఓర్చుకోవాలి. ఇవన్నీ కూడా అసలు ఎందుకు కలుగుతున్నాయి సుఖం దుఃఖం అనే భావాలంటే నీ ఇంద్రియానుభూతి వల్ల కలుగుతున్నాయి. నువ్వు ఇంద్రియాలతో కాంటాక్ట్ పెట్టుకుని ఆ ఇంద్రియాలు పెట్టే ప్రలోభాలకు నువ్వు గురవబట్టి నీకు ఈ సుఖ దుఃఖాలు అనేవి కలుగుతున్నాయి అని చెప్తున్నారు. ఇవేవి కూడా ఉండేవి కాదు, అన్నీ కూడా అనిత్యాలే, వచ్చిపోతూ ఉంటాయి. కాబట్టి వాటిని తట్టుకోవడం నేర్చుకో అంటున్నారు. न जायते म्रियते वा कदाचित्, नायं भूत्वा भविता वा न भूयात्, अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने శరీరే. న జాయతే మ్రియతే, దీనికి పుట్టుక లేదు మృత్యువు లేదు. దేనికి? ఆత్మకు. నాయం భూత్వా భవిత వానభూయ, ఇది ఇంతకు ముందు లేదని భవిష్యత్తులో ఉండదని ఇప్పుడు ఉండదని ఏది లేదు. కాబట్టి అది ఇప్పుడు ఒకప్పుడు ఉండటం ఇంకొకప్పుడు ఉండకపోవడం అనేది లేదు, ఎప్పుడూ ఉంటుంది. అజో, పుట్టుక లేనిది. అజ అంటే పుట్టుక లేనిదని. నిత్యం, నిత్యమైనది, ఎప్పుడూ ఉండేది, శాశ్వతమైనది. పురాణం మరి ఎప్పటి నుంచో ఉంది కాబట్టి పురాతనమైనది. నా హన్యతే అంటే హతమార్చబడదు. హన్యమానే శరీరే, శరీరం హతమార్చబడ్డ ఆత్మ హతమార్చబడదు. కాబట్టి ఆత్మకు పుట్టుక చావు లేదు. నా జాయతే మ్రియతే, రెండూ లేవు, పుట్టుక లేదు చావు లేదు. సో ఆత్మ పుట్టడం అనేది లేదు, దానికి జననం లేదు. అది ఒకప్పుడు ఉంది ఇంకొకప్పుడు ఉండదనేది లేదు, ఎప్పుడూ ఉంటుంది. అజో, పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. శరీరం హతమార్చబడ్డ ఆత్మ హతమార్చబడదు. శరీరం నాశనమైన ఆత్మ మాత్రం చావదు అని చెప్తున్నారు. ఇక్కడ మరి చిన్న పిల్లవాడి నుంచి ఇలా బాల్యం నుంచి కౌమార్యం, కౌమార్యం నుంచి యవ్వనం, యవ్వనం నుంచి మరి స్లోగా వృద్ధాప్యం, ఇలా శరీరం మారిపోతూ ఉంటుంది. చివరికి శరీరం శిథిలమైపోతుంది. అప్పుడు ఆత్మ ఇలాగే అన్ని స్టేజెస్లోనూ శరీరంలో పాస్ అవుతూ చివరికి శరీరం శిథిలం అయిపోయిన తర్వాత వేరే శరీరంలోకి వెళ్తుంది అన్నది ఇక్కడ చూపిస్తున్నారు మనకి. వాసాంసో, ఈ శ్లోకంలో ఏం చూసాం? ఆత్మకు పుట్టుక చావు లేవు, ఒకప్పుడు ఉంది ఒకప్పుడు లేదు అనుకోవడానికి లేదు, భవిష్యత్తులోనూ ఉంటుంది, పాస్ట్లో కూడా ఎప్పుడు ఉంది ఇప్పుడు ఉంటుంది. దానికి పుట్టుక లేదు, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. ఈ శరీరం పోయిన ఆత్మ ఎక్కడికి పోదు అని చెప్పారు. ఇంకా ఏం చెప్తున్నారంటే వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. జీర్ణమైపోయిన బట్టలు ఏ రకంగా అయితే తీసివేసి నవాని గృహ్ణాతి నరో, కొత్త బట్టలు తీసుకుంటాడో మనిషి, పాత బట్టలు తీసి మనం ఏ రకంగా అయితే కొత్త బట్టలు వేసుకుంటామో తథా అదే విధంగా శరీరాన్ని విహాయ జీర్ణమైపోయిన శరీరాన్ని వదిలి అన్యాని సంయాతి, కొత్త నవాని దేహి, నూతన దేహాన్ని
తీసుకుంటాడు. వేరే నూతన దేహాన్ని, వేరే కొత్త శరీరాన్ని తీసుకుంటాడు. సో మనిషి చీలిపోయిన పాత బట్టలను వదిలి కొత్త బట్టలు వేసుకున్నట్లుగా ఆత్మ కూడా కృషించిన శరీరాల్ని వదిలిపెట్టి కొత్త శరీరాన్ని స్వీకరిస్తుంది అని చెప్తున్నారు. ఇక్కడ అదే మనకి చూపిస్తున్నారు. మరి ఒక బేబీ చిన్నగా లోపల ఆత్మ, ఆ తర్వాత బాల్యం, బాల్యం నుంచి కౌమార్యం, కౌమార్యం నుంచి యవ్వనం, యవ్వనం నుంచి మెల్లగా వృద్ధాప్యం, ఇవన్నీ స్టేజెస్ బాడీ ఈ స్టేజెస్ అన్నిట్లోకి వెళ్తూ ఉంటుంది. అలా ఆత్మ లోపల ఉంటూ ఈ స్టేజెస్ అన్నిటినీ దాటి బాడీ ఎప్పుడైతే శిథిలం అయిపోయిందో అప్పుడు ఆత్మ వేరే శరీరంలోకి ప్రవేశిస్తుంది. ఇక్కడ శిథిలమైన శరీరాన్ని వదిలి మళ్ళీ ఈ శరీరంలోకి ప్రవేశించి ఇలాగే ఈ దశలన్నీ ఈ శరీరం మారిన తర్వాత ఈ శరీరం కృషించిపోయిన తర్వాత వేరే శరీరంలోకి వెళ్తుంది అని ఈ చక్రం, జనన మరణ చక్రం అన్నమాట మనకి చూపిస్తున్నారు. పైన ఈ రకరకాల పురుగులు, పక్షులు, జీవులు, మరి జంతువులు, చివరికి మనిషిని చూపిస్తున్నారు. అంటే 84 లక్షల జీవరాశుల తర్వాత అన్ని రకాల జీవరాశులు ఉంటాయి. వాటన్నిటిని పొందిన తర్వాత మానవ జన్మ వస్తుంది అని చెప్తారు. సో మానవ జన్మ అనేది ఎంత విలువైనదో మనకి దాన్ని బట్టి అర్థమవుతుంది. తర్వాత ఇంకా ఇక్కడ ఆత్మ గురించి ఇంకొక పాయింట్ ఏమిటంటే, ఈ మనం ఆత్మ కాదు, శరీరం కాదు, లోపల ఉన్న ఆత్మ అని చెప్పుకున్నాం కదా. ఈ ఆత్మ తత్వం ఏమిటి అంటే సత్ చిత్ ఆనంద. ఎవరైనా మిమ్మల్ని ఆత్మ అంటే ఏమిటి అంటే మీరు సచ్చిత్ ఆనంద అని చెప్పొచ్చు. సత్ అంటే ఏమిటి అంటే మనం ఇక్కడ చూసాం, నిత్యమైనది, శాశ్వతమైనది, ఎప్పుడూ మారనిది, అన్చేంజబుల్, మార్పు లేనిది అని అర్థం. ఎందుకు మార్పు లేనిది? ఫర్ ఎగ్జాంపుల్ మనం ఇప్పుడు ఒక పుస్తకం ఉంది, ఆ పుస్తకం చూసి మనం ఇది పుస్తకం అంటాం. నిజమే, ఈ రోజున అది పుస్తకమే, కానీ ఒక 1000 సంవత్సరాలు అయిన తర్వాత అది పుస్తక రూపంలో ఉంటుందా? కూడా అయిపోతుంది కదా. 1000 సంవత్సరాలు పోతే మనం ఈ రోజు ఉన్నాము, ఒక చెట్టు ఉంది, అది మహా ఉంటే ఒక 100 ఏళ్ళు 200 ఏళ్ళు ఉండొచ్చు కొన్ని చెట్లు, కానీ 300, అంతకంటే 1000 సంవత్సరాలు అయితే మరి ఆ చెట్టు ఉండదు. అలాగే ఒక బిల్డింగ్ ఉంది, అది కూడా అంతే 500, కొన్ని బాగా ఇదివరకు రోజుల్లో రాజులు కట్టిన కోటలు శిథిలం అయిపోయినా ఎంతో కొంత మిగిలి ఉన్నాయనుకుంటాము, అవన్నీ కూడా 500 ఏళ్ళు, మహా అయితే 1000 సంవత్సరాలు ఏదో శిథిలాలు ఉండొచ్చు, ఆ తర్వాత ఏది కూడా ఉండదు. సో అన్నీ కూడా పోయేవే, ఏది పర్మనెంట్గా ఉండదు. మన బాడీ ఉండదు, ఈరోజు ఉన్నాము, ఈ బాడీ ఎప్పటికీ ఇలా ఉండదు. సో అన్నీ కూడా పర్మనెంటే, కానీ అన్నీ కూడా టెంపరీయే. పర్మనెంట్గా అలాగే అదే విధంగా ఉండేది ఏది కూడా ఉండదు ఈ ప్రపంచంలో. ఒక్క ఆత్మ, భగవంతుడు, వీళ్ళిద్దరే. ఆత్మ కూడా భగవంతుడి యొక్క అంశ కాబట్టి ఆత్మకు కూడా భగవంతుడి లక్షణం ఉన్నది. ఏమిటంటే ఎప్పుడూ మార్పు లేకుండా ఉండేది ఎవరు అంటే భగవంతుడు, సచ్చిత్తానంద స్వరూపుడు అని ఆయన అందుకే అంటాం. ఆత్మతత్వం కూడా సచ్చిత్తానంద. సో సత్ అంటే మార్పు లేనిది, ఎప్పటికీ మార్పు లేకుండా అలాగే ఉండేది. సో ఎప్పటికీ మార్పు లేకుండా అలా ఉండేది ఏదీ లేదు, ఈ ప్రపంచమే ఉండదు, ఎప్పుడొకప్పుడు విలీనం అయిపోతుంది. కాబట్టి కానీ ఉండేది ఏమిటి అంటే భగవంతుడి అంశ అయిన ఆత్మ, భగవంతుడు, అవే ఎప్పటికీ ఉండే నిత్యమైనవి. అది సత్తు, మార్పు లేకుండా ఉండేది. చిత్ అంటే ఏమిటి అంటే ఈ ఆత్మలో ఉన్నటువంటి ఆ దివ్యత్వాన్ని మనం తెలుసుకోగలిగినప్పుడు ఆత్మతత్వాన్ని, అది ఆ జ్ఞానం చిత్తు. సో సత్తు ప్లస్ చిత్తు ఉంటే ఆనందం వస్తుంది. అంటే ఆత్మతత్వంలోని దివ్యత్వాన్ని ఎవరైతే తెలుసుకోగలుగుతారో, ఆ జ్ఞానాన్ని ఎవరైతే పొందగలుగుతారో అప్పుడు వచ్చేది దివ్యానందం, నిత్యానందం, బ్రహ్మానందం, మహదానందం, సచ్చిత్తానందం. అది అంటే ఆ ఆనందం ఎలాంటిది అంటే ఈ భౌతిక ప్రపంచపు ఆనందాలు క్షణికాలు, మళ్ళీ ఏదో దుఃఖం వచ్చిందన్నప్పుడు ఇప్పుడున్న ఆనందం పోతుంది. కానీ ఆ దివ్యానందం, సచ్చిత్తానందం ఎప్పటికీ ఉండే శాశ్వతానందం. నీకు ఎలాంటి కష్టాలు వచ్చినా నీ ఆనందం చెక్కు చెరగని ఆనందం అది. అలాంటి ఆనందమే ఆ సచ్చిత్తానందం.
కాబట్టి ఆత్మతత్వం అదనమాట. ఆత్మ ఎప్పుడు ఆ సచ్చిత్తానంద స్థితిలోనే ఉంటుంది. అందుకే ఆత్మను తెలుసుకోగలిగినప్పుడు, ఆత్మతత్వాన్ని తెలుసుకోగలిగినప్పుడు మనం ఆ సచ్చిత్తానంద స్థితిలో ఎంతటి కష్టం వచ్చినా ఆనందం, ఆ దివ్యానందాన్ని కోల్పోని స్థితిలోకి వెళ్ళగలుగుతాం. సో అది ఆత్మ యొక్క తత్వం, సచ్చిత్తానంద తత్వం. అది మనలో ఉంది. మరి ఆత్మ ఉంది కాబట్టి. కానీ మరి మనందరం ఈ భౌతిక ప్రపంచపు ఇంద్రియాల కాంటాక్ట్‌తో దాని యొక్క దివ్యానందాన్ని తెలుసుకోలేకపోతున్నాం. చూస్తాం ఇంకా ఆ విషయం తర్వాత ముందు ముందు క్లియర్‌గా. బట్ బ్రీఫ్‌గా ఇప్పుడు మీకు చెప్తున్నాను. సో, పాత బట్టలు తీసి కొత్త బట్టలు వేసుకున్నట్టుగా ఆత్మ కృషించిన శరీరాన్ని వదిలి కొత్త శరీరాన్ని తీసుకుంటుంది అని చెప్పారు. ఇప్పుడు ఇక వాళ్ళని చంపేస్తానని అంటున్నాడు. చంపితే ఎలా నేను చంపితే వాళ్ళందరూ చనిపోతారు అంటున్నాడు గదా! ఈ ఆత్మను ఎవరు ఏమి చేయలేరు. దానికి పుట్టుక లేదు. మరి హ్మ్. నిత్యమైనది, శాశ్వతమైనదని చెప్పి నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః న చైనం క్లేదయంత్యాపో న శోషయతి మారుతః. నైనం చిందంతి శస్త్రాణి, ఏ శస్త్రాలు అస్త్రాలు కూడా దీన్ని ముక్కలు చేయలేవు ఆత్మను. నైనం దహతి పావకః, పావకః అంటే అగ్ని, అగ్ని దీన్ని దహించలేదు. నా చైనం క్లేదయంత్యాపో, ఆపో అంటే నీరు, నీరు దీన్ని తడపలేదు. నా శోషయతి మారుతః, మారుత అంటే వాయువు, వాయువు దీన్ని ఆరబెట్టలేదు. ఈ ఆత్మని ఏ ఆయుధాలు కూడా ముక్కలు చేయలేవు, ఏ అస్త్రశస్త్రాలు ముక్కలు చేయలేవు. అగ్ని దీనిని దహించలేదు, నీరు తడపలేదు, గాలి కూడా దీన్ని ఆరబెట్టలేదు. ఏదైనా తడిస్తే మనం గాలిలో పెడితే ఆరిపోతుంది అంటాం కదా, దీన్ని తడపలేము నీటితో, గాలితో ఆరబెట్టలేము. అగ్ని దీనిని కాల్చలేదు. ఆయుధాలేవి కూడా దీన్ని ముక్కలు చేయలేవు. కాబట్టి ఈ ఆత్మని ఎవ్వరు ఏమీ చేయలేరు. నువ్వేదో వాళ్ళని చంపేస్తానంటున్నావు, అవన్నీ టెంపరరీ బాడీకే. ఆత్మనెవ్వరూ ఏమీ చేయలేరు అంటున్నారనమాట. ఈ ఆత్మ ఇంత మరి ఇది లేనిదే అసలు ఈ ఆత్మ యొక్క సైజ్ ఏమిటి అంటే ఏం చెప్పారంటే, మన వెంట్రుక కొస ఉంటుంది కదా, ఆ చివ్వర చిన్ని కొస, దాంట్లో 10,000 భాగం, దాన్ని గనక 10,000 భాగాలు చేస్తే ఎంత చిన్నగా ఉంటుందో అంత చిన్నగా ఆత్మ హృదయంలోనే ఉంటుంది అని చెప్పి చెప్తారు. ఆ చిన్ని ఆత్మకు అంత శక్తి ఉందన్నమాట. ఇంకా ఏం చెప్తున్నారంటే ఆత్మని గురించి, సో దీన్నెవ్వరు ముక్కలు చేయలేరు, కాల్చలేరు, తడపలేరు, ఆరబెట్టలేరు. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాదపరిహార్యేతే నత్వం శోచితుమర్హసి. జాతస్య హి ధ్రువం మృత్యు, జాతస్య పుట్టావంటే తప్పకుండా ధ్రువం, గ్యారంటీ మృత్యు. మరి అంతే కదా, మనకు తెలిసిందేమిటి, ఏం తెలిసినా తెలియకపోయినా ఏది గ్యారంటీగా జరుగుతుందని తెలుస్తుంది. పుట్టిన ప్రతి వాళ్ళు ఎప్పుడో ఒకప్పుడు పోవాల్సిందే, ఎవరు పర్మనెంట్ గా ఉండరు, అది మనకి గ్యారంటీ అని తెలుసు. అలాగే ధ్రువం జన్మ మృతస్య చ, చ అంటే కూడా అని మరియు అని అర్థం. అలాగే జన్మ కూడా గ్యారంటీ ఎవరికి, మృతస్య చ, పోయిన ప్రతివాడికి మళ్ళీ జన్మ కూడా గ్యారంటీ. పుట్టిన ప్రతివాడు ఎలా అయితే గ్యారంటీగా ఎప్పటికప్పుడు పోతాడో, అలాగే పోయిన ప్రతివాడు కూడా గ్యారంటీగా మళ్ళీ జన్మ వస్తుంది వాళ్లకు అంటున్నారు. సో మరి రీఇన్కార్నేషన్, పునర్జన్మ అనేది ఉంటుంది అని ఇక్కడ చెప్తున్నారు. తస్మాత్ కాబట్టి అపరిహార్యేతి, తప్పనిసరైన దానికోసం, అనివార్యమైన దానికోసం నత్వం శోచితం, దుఃఖించడం అర్హసి, వద్దు, నీకు దుఃఖించాల్సిన అవసరం లేదు, ఇది తప్పనిసరిగా జరిగేదే, అనివార్యమైనదే అని చెప్పి చెప్తున్నారు. పుట్టిన వాళ్లకు మరణం తప్పదు, మరణించిన వాడికి మళ్ళీ పుట్టడం కూడా తప్పదు. కాబట్టి ఈ అనివార్యమైన దానికోసం, తప్పనిసరి అయిన దానికోసం నువ్వు శోకించొద్దు అని చెప్తున్నారు. ఇక్కడ మరి మనకు మళ్ళీ ఈ మనుషులు అందరూ కూడా పెరగడం, కృషించడం, మళ్ళీ ఈ ఆత్మ వేరే శరీరంలోకి వెళ్ళడం, మళ్ళీ ఈ శరీరం పెరిగి ఇలా వెళ్ళడం, ఈ చక్రాన్ని, జనన మరణ చక్రం మనకి ఇక్కడ చూపిస్తున్నారు. దేహి నిత్యం అవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి.
నిత్యము కూడా అన్ని దేహాల్లో ఉండేటటువంటి ఈ ఆత్మకు సర్వస్య భారత అన్ని దేహాలలో ఉంటుంది ఈ ఆత్మ. మన దేహమే కాదు, చీమైనా, దోమైనా, ఏనుగైనా, జంతువైనా, సింహమైనా, గుర్రమైనా, కుక్కైనా, చెట్టైనా, దేంట్లో అయినా సరే ఆత్మ ఉంటుంది. అన్ని దేహాల్లో ఉండే ఆత్మకు చావు లేదు. తస్మాత్ కాబట్టి సర్వాణి భూతాని అన్ని ఏ జీవి గురించి అన్ని జీవుల గురించి కూడా నత్వం శోచితుం అర్హసి నువ్వు శోకించవలసిన అవసరం లేదు. అన్ని దేహాల్లో ఉండే ఆత్మకు చావు అనేది లేదు. కాబట్టి నువ్వు ఈ ప్రాణులందరి గురించి కూడా దుఃఖించాల్సిన అవసరం లేదు. ఈ బాడీ పోతే ఈ ఆత్మ వేరే చోటకి వెళ్తుంది. కాబట్టి నువ్వు దేని గురించి దుఃఖించాల్సిన అవసరం లేదు. సో ఈ ఆత్మ అనేది ఉందని చెప్పుకున్నాము. మరి మన ఆత్మకి ఫుడ్ ఏమిటి? మనకేమో మరి పంజరం ఉంది, ఈ శరీరం లోపల ఆత్మ ఉంది. ఈవిడ పంజరాన్ని క్లీన్ చేస్తోంది, పక్షికి ఫుడ్ పెట్టడంలా. సో అలా ఈ పక్షి ఆత్మ అనుకుంటే అసలు ఈ పక్షికి ఫుడ్ ఏమిటి అంటే మన శరీరానికేమో మామూలు భోజనం, ఆహారం. ఈ ఆత్మకు ఆహారం ఏమిటి అంటే హరినామం అంటున్నారనమాట. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ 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 గతిర్ అన్యథా. హరినామమే కేవలం కలౌ కలియుగంలో గతిర్ అన్యథ వేరే గతి లేదు. నాస్తి అంటున్నారు, ఇంకో గతి లేదు. కేవలం హరినామమే ఈ కలియుగంలో గతి. సో ఈ హరినామం ఒక్కటే మనకి కలియుగంలో మనకి వేరే దారి లేదు భగవంతుణ్ణి చేరుకోవడానికి అని చెప్పి. అందుకని ఈ భగవన్నామ స్మరణ ఈ జపమాల కూడా చూపిస్తున్నారు. సో కలియుగంలో భగవంతుని చేరుకునే మార్గం ఏమిటి అంటే నామజపం అని చెప్పి చెప్పారు. ఒక్కొక్క యుగంలో ఒక్కొక్క పద్ధతి చెప్పారు భగవంతుని పొందడానికి. సత్యయుగం మొట్టమొదటి 4 యుగాలు ఉన్నాయి. సత్యయుగం, త్రేతాయుగం, ద్వాపర యుగం, కలియుగం. సత్యయుగంలో తపస్సులు చేసేవారు భగవంతుని చేరడానికి. మరి ఆ రోజుల్లో టైం కూడా ఎక్కువ ఉండేది, ఆయుష్లు కూడా ఎక్కువ ఉండేవి. ఒక్కొక్కళ్ళు మరి 700 సంవత్సరాల బ్రతికేవారు, 500. మరి వాళ్ళకి టైం ఎక్కువ ఉండేది, ఎన్నో ఏళ్ళు తపస్సులు చేసేవారు. తర్వాత త్రేతాయుగంలోకి వచ్చేసరికి యజ్ఞాలు ద్వారా భగవంతుని పొందొచ్చు అన్నారు. మరి ద్వాపర యుగంలోకి వచ్చేసరికి అర్చనలు, భారీగా పూజలు ఇవన్నీ చేయడంతో భగవంతుని చేరొచ్చు అన్నారు. ఈ కలియుగంలో కేవలం నామస్మరణతోనే భగవంతుణ్ణి పొందొచ్చు అన్నారు. ఈ కలియుగంలో టైం తక్కువ ఉంది, ప్రజలకు ఓపిక తగ్గిపోయింది, మరి పేషెన్స్ తగ్గిపోయింది, సహనం తగ్గిపోయింది, మరి ధర్మ చింతన తగ్గిపోయింది, అధర్మం పెరిగిపోయింది, ధర్మం ఒక్క పాదం మీదే నడుస్తోంది. అందుకని కలియుగం వాళ్ళకి భగవన్నామ స్మరణ చేస్తే చాలు భగవంతుని పొందొచ్చు అని చెప్పి చాలా ఈజీ మార్గం కూడా చెప్పారు. సో ఎనీవే, సో అది మన ఫుడ్ ఫర్ సోల్, ఆత్మకు ఆహారం ఏంటి అంటే భగవన్నామం అని ఇక్కడ చెప్తున్నారు. అతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్షసే మహీం తస్మాత్ ఉత్తిష్ట కౌంతేయ యుద్ధాయ కృత నిశ్చయ. కాబట్టి ఇదంతా ఆత్మని గురించి వివరించి ఆత్మకు చావు లేదని చెప్పి హతోవా ప్రాప్స్యసి స్వర్గం, పోయావంటే యుద్ధంలో నీకు స్వర్గప్రాప్తి వస్తుంది. జిత్వావా జయించావనుకో ఒకవేళ భోక్షసే మహి ఈ రాజ్యాన్ని అనుభవించు. తస్మాత్ ఉత్తిష్ట కాబట్టి లే కౌంతేయ లేచి యుద్ధాయ కృత నిశ్చయ యుద్ధం చేయాలని కృత నిశ్చయంతో లేచి నిలబడు, లేచి యుద్ధం చెయ్యి. సో కుంతిపుత్ర ఈ ధర్మ యుద్ధంలో మరణిస్తే స్వర్గం వస్తుంది, మరి జయించావంటే రాజ్యభోగం అనుభవించు, అందుకని లేచి కృత నిశ్చయంతో యుద్ధం చెయ్యి అని చెప్పి చివరికి సలహా ఇచ్చి ఏం చెప్తున్నారంటే ఒక నెక్స్ట్ బుద్ధి యోగం అంటే కర్మయోగం మనం నెక్స్ట్ చాప్టర్లో చూస్తాం. దాని గురించి క్లుప్తంగా ఇక్కడ చెప్పారు. ఏంటది? ఏషాతే విహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యాయుక్తాయో పాఠ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు ఈ సాంఖ్యయోగం గురించి, ఆత్మజ్ఞానం గురించి నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ అంటే బుద్ధియోగం గురించి విశదీకరిస్తాను, విను. ఇది బుద్ధియోగం అంటే ఫలం మీద ఆపేక్ష లేకుండా పనిచేయడం.
ఇదేమిటి ఫలితం మీద ఆపేక్ష లేకుండా ఎవరు పని చేస్తారు, అసలు ఫలితం కోసమేగా మనం ఏ పని చేసినా అని మనకు వెంటనే ఒక సందేహం వస్తుంది. కానీ ఫలాపేక్ష లేకుండా చేసే పనిని బుద్ధియోగం అలా ఫలాపేక్ష లేకుండా చేయగలిగితే మనకి కర్మబంధాలేమి అంటుకోవు. సో మనం జనన మరణ చక్రం గురించి వివరించారు కదా, ఇలా ఒక ఆత్మ ఒక శరీరంలోంచి ఒక శరీరంలోకి వెళ్తూ ఉంటుంది. అంటే ఈ ఆత్మకి విముక్తి లేదా, మనం ఇలా రకరకాల జన్మల్లో పుడుతూ ఇక్కడే ఉండాలా అనే డౌట్ వస్తుంది కదా. మరి దీని నుంచి విముక్తి ఏమిటి అంటే, మోక్షం ఏమిటి అంటే, ఈ జనన మరణ చక్రం నుంచి ఎప్పుడు మోక్షం వస్తుంది అంటే, కర్మబంధాలేమీ ఏర్పరచుకోకుండా మనం ఉండగలిగినప్పుడు. సో కర్మబంధాలు ఏర్పరచుకోకుండా ఎలా ఉంటాము, ఏదైనా కర్మ చేసినప్పుడు మనం ఆ కర్మ యొక్క ఫలితం మీద విపరీతమైన రాగద్వేషాల ఆసక్తి మోజుతో ఉంటాం. ఆ ఆసక్తులు వదులుకోగలిగినప్పుడు, ఫలాపేక్ష లేకుండా చేయగలిగినప్పుడు పనిని కర్మబంధాలు ఏర్పడవు. ఇలాంటి అవగాహనతో పాట పనిచేస్తే నువ్వు కర్మబంధాల నుంచి విముక్తి పొందుతావు. ఎలాంటి అవగాహన? ఫలాపేక్ష లేని కర్మ చేయగలగటం. సో ఫలితం మీద ఆపేక్ష, ఫలితం మీద ఆపేక్ష లేకుండా ఎలా చేయాలి అంటే మనకి ఇంకా వివరంగా నెక్స్ట్ చాప్టర్స్ లో చూస్తాం. అది సాధ్యమేనా అసలు అలా చేయడం అని మనకి డౌట్ వస్తుంది. అంటే ఫలితం మీద ఆసక్తి ఉన్నా లేకపోయినా వచ్చే ఫలితం ఎలాగూ మానదు. వస్తుందా లాభం, ఈ పని చేస్తున్నాము అందరూ పొగుడుతారా లేదా, పని ప్రారంభం చేయకముందు నుంచే మనకి ఫలితం మీద ఉంటుంది దృష్టి. ఈ పని చేస్తే మన అందరూ పొగుడుతారా, మనకి లాభం వస్తుందా నష్టం వస్తుందా, అయ్యో లాభం వస్తే బాగుంటుంది, ఇది చేయొచ్చు, ఆ లాభంతో అది చేయొచ్చు, అయ్యో నష్టం వస్తే ఎలాగు అని ఆందోళన, ఇవన్నీ పనికి ముందే మొదలు పెట్టేస్తాం. కానీ ఈ ఆలోచనల వల్ల ఏమన్నా ఉపయోగం ఉందా, జరిగేది జరగక మానుతుందా? మనం ఏం చేయగలం? ఆ పనిని బాగా సక్రమంగా విజయవంతంగా చేయడానికి ప్రయత్నించగలం. అంతవరకు మన చేతుల్లో ఉంది. ప్రయత్నించితే అది మరి భగవంతుడి దయ వల్ల లాభమే వస్తే మంచిదే. ఒక్కొక్కసారి ఎంత ప్రయత్నించినా నష్టం రావచ్చు. మనం చేసేదేమీ లేదు. మనం చేయగలిగిందల్లా పనిని శ్రద్ధగా చేయడం వరకు మన చేతుల్లో ఉంది. ఆ తర్వాత ఏదొస్తుందనేది మరి భగవన్ నిర్ణయం అనుకోవాలి. అందుకని ఏదొచ్చినా సమత్వంతో ఉండు. నువ్వు ఆ లాభం వచ్చినప్పుడు ఎగిరిపోయి గంతులేసి గర్వపడి నా ప్రతాపమే అని, నా సామర్థ్యమే అని గర్వపడకు. అలాగే నష్టం వచ్చినప్పుడు దుఃఖించి కృంగిపోవద్దు. ఏదైనా నువ్వు, ఎందుకంటే నువ్వు అలా ఎగిరిపోయి గర్వపడటం వల్ల ఉపయోగం లేదు. నష్టం వచ్చినప్పుడు దుఃఖించి కృంగిపోవడం వల్ల ఉపయోగం లేదు. జరిగేది ఎలాగూ జరుగుతుంది. నువ్వు చేయవలసింది ఎలాగూ చేయక మానలేవు. ఈ ఫీలింగ్స్ అన్నిటి వల్ల నీ ఎఫిషియన్సీకి ఒక అడ్డంకులు అవుతాయి. నీ లైఫ్ నువ్వు ఏ ఎత్తు పల్లాలు లేకుండా సాఫీగా నువ్వు బ్యాలెన్స్డ్‌గా ఉంటే, నువ్వు చేయవలసింది కూడా నువ్వు సక్రమంగా చేయగలుగుతావు. నీ బుద్ధి కూడా స్థిరంగా ఉంటుంది. కాబట్టి ఆ సమత్వాన్ని తెచ్చుకో. ఏదొచ్చినా నువ్వు రియాక్ట్ అవ్వకుండా, ఆ ఫలాపేక్ష మీద గాకుండా పనిని బాగా చేయడం వరకు చెయ్యి. అంతేగాని ఫలాపేక్ష మీద ఆసక్తి పెంచుకుంటే కర్మబంధాలు ఏర్పడతాయి. ఎప్పుడైతే ఫలాపేక్ష లేకుండా నువ్వు, అంటే ఏదొచ్చినా నువ్వు సమత్వంతో ఉండగలిగితే నీకప్పుడు కర్మబంధాలు ఏర్పడవు. అంటే దాని అర్థం ఏమిటి అంటే, మళ్ళీ పునర్జన్మ ఉండదు, మోక్షం వస్తుంది ఈ జనన మరణ చక్రం నుంచి. సో ఇది సాధ్యమేనా అని మనందరికీ ఆ ఫలితాల మీద ఆసక్తి లేకుండా ఎలా చేయగలుగుతాం అని మనందరికీ ఒక డౌట్ వస్తుంది. ఇది సాధ్యమేనా? ఏమంటున్నారు? నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ కర్మయోగాన్ని ప్రారంభించి ఈ సాధన చెయ్యి సమత్వంతో ఉండడానికి. ఏ పనైనా చేసి రిజల్ట్ ఎలా ఉన్నా సరే నువ్వు సమత్వంతో ఉండు. నీకు ఇష్టమైన రిజల్ట్ అయినా ఇష్టం లేని రిజల్ట్ అయినా బ్యాలెన్స్డ్గా ఉండు. అలా నువ్వు ఇది ట్రై చేసినప్పుడు నువ్వు పూర్తిగా సక్సెస్ అవ్వలేకపోయినా ఆ ప్రయత్నంలో అది వృధా పోదు, దోషం లేదు. ఈ మార్గాన్ని కొంచెం ఆచరించినా సరే, స్వల్పమప్యస్య ధర్మస్య, కొద్దిగా అయినా నువ్వు ఈ మార్గంలో ఉండటానికి ప్రయత్నిస్తే త్రాయతే, విడుదల చేస్తుంది, మహతో భయాత్, మహాభయాన్నించి నిన్ను విడుదల చేస్తుంది. ఈ మార్గాన్ని నువ్వు ఆచరించి పూర్తి చేయలేకపోయినా నష్టం లేదు. ఈ మార్గాన్ని నువ్వు కొద్దిగా స్వల్పంగా అయినా నువ్వు ఈ ధర్మాన్ని ఆచరించావంటే నీవు మహాభయాన్నించి నిన్ను కాపాడుతుంది.
అని చెప్తున్నారు. ఇక్కడ గజేంద్ర మోక్షం భాగవతంలో కథ. గజేంద్రుడు మొసలి నోట్లో కాలు ఇరుక్కున్నప్పుడు భగవంతుని ప్రార్థిస్తే ఆయన వచ్చి రక్షించడం చూస్తున్నాము. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖా హి అనంతాశ్చ బుద్ధయో అవ్యవసాయినాం. సో వ్యవసాయాత్మిక బుద్ధి అంటే నిశ్చయంగా కాన్సన్ట్రేషన్తో ఒక కృషి సలిపి బుద్ధిని ఒక చోట నిలబెట్టడం. అలా కాన్సన్ట్రేషన్తో ఉన్నవాడి బుద్ధి ఒక దాని మీద మనస్సును లగ్నం చేయగలిగితే, ఫోకస్ చేయగలిగితే వాళ్ళ బుద్ధి స్థిరంగా ఉంటుంది. బహుశాఖాహి అనంతాస్తి, ఎన్నో వైపులా వెళ్ళిపోతూ ఉంటే మన థాట్స్ ఆ కాన్సన్ట్రేషన్ లేకపోతే గనక ఇక రకరకాల ఆలోచనలు, స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు పరిపరి విధాల వెళ్ళిపోతూ ఉంటాయి. సో ఈ మార్గంలో ఏది ఈ సమత్వాన్ని తెచ్చుకుని ప్రతిఫలాపేక్ష లేకుండా ఉండాలని ఫోకస్తో ఉన్న వాళ్ళు, వాళ్ళ బుద్ధి స్థిరంగా ఉంటుంది, వాళ్ళ లక్ష్యం ఒక్కటే. కానీ స్థిర సంకల్పం లేకపోతే ఇక మన ఆలోచనలు పరిపరి విధాలు వెళ్తూ ఉంటాయి. ఇక ముందు నుంచే ఇది వస్తుందా అది వస్తుందా అని ఆలోచిస్తూ కూర్చుంటాము. ఇక్కడ ఈ స్థిర సంకల్పం, ఫోకస్ ఎంత ఇంపార్టెంట్, ఈ ఈ రకమైన బ్యాలెన్స్ తెచ్చుకోవాలి అంటే అనేది దానికి ఎగ్జాంపుల్గా అర్జునుడు బాణం వేయడం చూపిస్తున్నారు. ఈ ద్రోణాచార్యుడు చిన్నప్పుడు కౌరవ పాండవులందరికీ కూడా ఆయన విలువిద్య నేర్పించాడు కదా. సో ఒక చెట్టు మీద ఒక పక్షి బొమ్మను పెట్టి ఈ పక్షి కన్ను మీద మీరు వదిలిన బాణం తగలాలని చెప్తాడు. మీ అందరికీ తెలిసే ఉంటుంది స్టోరీ. అయితే ఒక్కొక్కరిని పిలిచి ఏం కనిపిస్తుందట మీకు అంటే కొంతమంది పక్షి, ఆకాశం, చెట్లు, బ్రాంచెస్, కొమ్మలు అన్నీ కనిపిస్తున్నాయి అంటారు. సో ఎవరిని బాణం వేయమనడు. కొంతమంది పక్షి ఒక్కటే కనిపిస్తోంది అంటారు, వాళ్ళని కూడా బాణం వేయమనడు. అర్జునుడు వచ్చి నాకు పక్షి కన్ను తప్ప ఏమీ కనపడటం లేదంటాడు. అప్పుడు బాణం వేయమంటే ఆ బాణం వెళ్ళి ఆ పక్షి బొమ్మ కంటికి తగిలింది. అంటే ఇక్కడ అర్థం ఏమిటంటే నీకు అంత ఫోకస్ ఉంటే గానీ నువ్వు పనిలో సక్సెస్ అవ్వలేవు. మిగిలిన వాళ్ళకి అన్ని కనిపిస్తున్నాయంటే వాళ్ళకి అంత ఫోకస్ లేదు, వాళ్ళు వేసిన ఆ బాణం తగలదని ఆయనకు తెలుసు. అందుకని బాణం వేయమని కూడా ఆయన అడగలేదు. సో అంతటి ఫోకస్ ఉంటే పని సక్సెస్ అవుతుంది. మరి ఏ పనికైనా అంత ఫోకస్ అవసరమైనప్పుడు ఈ కర్మయోగం అనే భగవంతుని తెలుసుకునే మార్గం రావడానికి ఇంకెంత ఫోకస్, మనకెంత కాన్సన్ట్రేషన్, ఫోకస్, స్థిర నిశ్చయం ఉంటేనే మనం ఈ ప్రతిఫలాపేక్షను కంట్రోల్ చేసుకోగలుగుతాం, లేకుండా చేయగలుగుతాం. సో అది ఇక్కడ వాళ్ళ లక్షణాలు, అలా కంట్రోల్ చేసుకున్న వాళ్ళ లక్షణాలు ఎలా ఉంటాయి, అంటే సమత్వంతో ఏదొచ్చినా కానీ బ్యాలెన్స్డ్గా ఆ ప్రతిఫలం మీద ఆసక్తి లేని వాళ్ళ మెంటాలిటీ ఎలా ఉంటుందో ఇక్కడ చెప్తున్నారు. వాళ్ళని స్థిత ప్రజ్ఞులు అంటారు. అంటే ఏది వచ్చినా సరే వాళ్ళు రియాక్ట్ అవ్వకుండా సమత్వంతో ఉంటారు. వాళ్ళు ఎలా ఉంటారు? యదా సంహరతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞ ప్రతిష్ఠిత. తాబేలు గనక వాళ్ళ అవయవాలన్నిటినీ లోపలికి ఎలా ముడిచేసుకుంటుంది మీరు చూసే ఉంటారు. కొన్నిసార్లు తాబేలు ఏం కనిపించదు మనకు, ఆ చిప్ప ఇలా కనిపిస్తుంది. కొన్నిసార్లు చూస్తే దాని తల బయట ఉండి అది నడిచేటప్పుడు చూస్తాం, తల కనిపిస్తుంది, మెల్లగా దాని కాళ్ళు చేతులు కూడా కనిపిస్తాయి, స్లోగా మూవ్ అవుతూ ఉంటుంది. ఒక్కొక్కసారి ఇలాగే కనిపిస్తూ ఉంటుంది, చిప్ప తప్ప ఏం కనిపించదు, అంటే అన్ని లోపలికి తీసుకువెళ్ళిపోతుంది. సో తాబేలు అవయవాలన్నీ చిప్పలోకి ఎలా ముడిచేసుకుంటుందో అలాగే అన్ని ఈ భౌతిక ప్రపంచపు సుఖాల నుంచి మన ఇంద్రియాలను ఎవరైతే మళ్లించగలుగుతారో వాళ్ళు స్థితప్రజ్ఞులు. సో ఇంద్రియాలు అంటే కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం ఇవన్నీ కూడా మనకి కోరికల్ని కలిగిస్తాయి. ఉదాహరణకి కన్ను ఉందంటే చూస్తే ఏదైనా అందంగా ఉందనుకోండి, అబ్బో ఇదేదో చాలా బాగుంది మనం కొనుక్కుంటే బాగుండు అని మనకు వెంటనే కోరిక కలుగుతుంది. సో ఈ ఇంద్రియాలు మన కంటి ముందు ఆ వస్తువులు మీద ఎలా అయితే కోరిక కలిగిస్తున్నాయో ఆ కోరికని ఎవరైతే కంట్రోల్ చేసుకోగలుగుతారో, చూసినా ఇది మనకు అనవసరం, మన దగ్గర ఇప్పుడు ఇది డబ్బు లేదు, ఆర్ మనకు అసలు దీంతో పని ఉంది, ఇది లేకుండానే మన పని జరుగుతుంది, ఇంకా సుఖాలకు మితమే ఉంది అనుకుని మనం కోరుకోకుండా ఉండగలిగినప్పుడు, ఆ ఇంద్రియ ప్రలోభాన్ని మనం జయించగలిగినప్పుడు అలాంటి వాళ్ళు స్థితప్రజ్ఞులు. ఇది గనక అవయవాలన్నీ ఉన్నా కూడా లోపల ఎలా ముడిచేసుకుంటుందో కోరికలను, ఇంద్రియ ప్రలోభాల్ని కూడా అలా ముడి ఆపుకోగలిగిన వాళ్ళు స్థితప్రజ్ఞులు.
ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. అలా మనం ఇంద్రియాలను కంట్రోల్ చేసుకోలేదనుకోండి, ఎప్పుడు ఇంద్రియాలు చూపించే ప్రలోభాలకు గురైపోతున్నాం అనుకోండి, అప్పుడు ఏం జరుగుతుంది? మనకు ఉదాహరణకి ఒక వస్తువు కనిపించింది, దాన్ని బజార్ వెళ్ళాము, ఏదో పని మీద వెళ్తే ఇంకేదో అక్కడ ఒక సోఫా కనిపించింది. సోఫా చూడగానే అబ్బో ఇదేదో బాగుందే అని దాన్ని అనుకున్నాం. అనుకుని ఊరుకుని వెళ్ళిపోయి మన పని మనం చేసుకున్నామా? లేదు. బావుందే అని మళ్ళీ వెనక్కి తిరిగి చూస్తాం. మళ్ళీ వెనక్కి తిరిగి చూసేసరికి అంటే ఏమిటి? ఆసక్తి కలిగింది. ఇంద్రియ విషయాల గురించి ఆలోచించామంటే వాటి మీద ఆసక్తి కలుగుతుంది. మనం బావుంది, ఓకే అనుకుని ఇంక అంతటితో కట్ చేసి వెళ్ళిపోతే ఏది ఉండదు. బావుందే అని మళ్ళీ వెనక్కి తిరిగి చూసాము అంటే దాని గురించి ఎక్స్ట్రా ఆలోచన ఇచ్చాం కాబట్టి వెనక్కి తిరిగాము. వెనక్కి తిరిగాం కాబట్టి కుతూహలం, ఆసక్తి పెరిగింది. బావుంది, బావుంది అనుకుని దగ్గరికి వెళ్తాం. అప్పుడు ఆసక్తి వచ్చేసరికి దగ్గరికి వెళ్తాం. దగ్గరికి వెళ్ళేసరికి ఏముంది? పట్టుకుంటాం. మెత్తగా ఉంది, సాఫ్ట్‌గా ఉంది. దాంతో కోరిక పుడుతుంది. ఆసక్తి వచ్చేసరికి కోరిక కలిగింది. కోరిక కలిగింది, బావుంది, కొనుక్కోవాలి. ఏం కోరిక? కొనుక్కోవాలి. చూసాము మరి మన దగ్గర డబ్బు లేదు. దాంతో కోపం. ఎవరి మీద? డబ్బులిచ్చే వాళ్ళ మీద. ఎప్పుడు ఇంతే ఇస్తారు. కొంచెమైనా ఎక్కువ ఇవ్వరు. ఏదైనా కొనుక్కుందాం అంటే ఎప్పుడు సరిపోవు. లేదు మనమే డబ్బులిచ్చేవాళ్ళం అనుకోండి, మన మీద మనకే కోపం. ఇదేమిటి లైఫు? ఇంత కష్టపడుతున్నా మనకేదైనా ఒక చిన్న వస్తువు కావాలంటే కొనుక్కోలేకుండా ఉన్నాము అని. ఈ ఎప్పుడు పుట్టింది ఈ కోపం? కోరిక వల్ల పుట్టింది. సో, సో అదనమాట. మనం ఇంద్రియ విషయాల గురించి ఆలోచిస్తే ఆసక్తి, సంగస్తం, అటాచ్‌మెంట్ పెరుగుతుంది. సంగాత్ సంజాయతే కామ. అటాచ్‌మెంట్ నుంచి కామం, కోరిక పుడుతుంది. కామాత్ క్రోధోభిజాయతే. కోరిక నుంచి కోపం పుడుతుంది. ఈ కోపం కలిగితే ఏం జరుగుతుంది? క్రోధాద్భవతి సమ్మోహ, సమ్మోహాత్ స్మృతి విభ్రమ, స్మృతిభ్రంశాత్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. క్రోధం నుంచి సమ్మోహం మొదలవుతుంది. క్రోధం మొదలైతే మరి ఇక కోపంలో ఇక మనకి ఏం ఏం ఆలోచిస్తున్నాం, ఏం మాట్లాడుతున్నాం కూడా ఇక క్లియర్‌గా ఆలోచించే శక్తి పోతుంది. సమ్మోహం అంటే అది. అంటే ఒకలాంటి మైకం వచ్చేస్తుంది ఆ కోపంతో. సమ్మోహాత్ స్మృతి విభ్రమః. అలా కోపంతో మైకం లాంటిది కమ్మేసినప్పుడు ఇక మైండ్ పనిచేయదు. స్మృతి విభ్రమం అవటం అంటే విచక్షణ పోతుంది. స్మృతి భ్రంశాత్ బుద్ధినాశం. విచక్షణ పోతే బుద్ధే నాశనం అవుతుంది. ఏది రైట్, ఏది రాంగ్ అనేది తెలియకుండా పోతుంది. బుద్ధినాశాత్ ప్రణశ్యతి. బుద్ధి నాశనం అయితే మనిషే నాశనం అవుతాడు. మరి అంతే కదా! కోపం మూలాన మనకి మోహత్వం వచ్చేసి మైకం కమ్మినట్లు. అందుకే మన వాళ్ళు చూడండి, పిచ్చి కోపం వచ్చింది వాడికంటారు. ఈ పిచ్చి కోపంలో వాడు ఏం చేస్తున్నాడో వాడికే తెలీదంటారు. కాబట్టి ఈ మోహం వల్ల వాళ్ళకు ఏం చేస్తున్నాం అనేది కూడా తెలియని విచక్షణ పోయి బుద్ధి నాశనమై చేతిలో ఏదుంటే అది విసిరి కొడతారు. అవతల వాళ్ళ మీదకి లంఘిస్తారు, పరిగెడతారు, వాళ్ళని కొట్టొచ్చు, వాళ్ళని ఏదైనా చేయొచ్చు. ఆ పిచ్చి కోపం ఎంత కోపం ఉన్నదా అన్న దానిని బట్టి ఉంటుంది. కాబట్టి ఈ దాంతో బుద్ధి విచక్షణ పోయి వాడికి ఏం చేస్తున్నాడో వాడికే తెలియని పిచ్చి కోపంలో అని. కరెక్ట్‌గా ఇది ఇందుకే అన్నారనమాట. కోపంలో ఆ సమ్మోహం, స్మృతి విభ్రమం అయిపోయింది. విచక్షణ పోయింది. బుద్ధి నాశనం అయింది. బుద్ధి నాశనమై ఇలా చెడు పనులన్నీ, చేయకూడని పనులు చేస్తున్నారు కోపంతో. అపూర్వమాణం అచలాప్రతిష్ఠం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. సో ఇవన్నీ కోపం, ఆసక్తి, అసలు విషయాల గురించి ఆలోచించగానే ఆసక్తి వస్తుంది. ఈ కంటి ముందు ఏదైనా మనకి కనిపించింది దాని గురించి ఆలోచించామంటే ఆసక్తి కలుగుతుంది. మనం సోఫాతో చెప్పుకున్నాం. ఇక్కడ ఇంకొంచెం ఏం చూపిస్తున్నారు? ఒక అమ్మాయిని చూసి ఆసక్తి కలగడం, ఆసక్తి కలిగేసరికి దగ్గరికి వెళ్ళడం, కోరిక కలగడం, దాంతో చెడు పనులు చేయడం, అలా ఒక ఎగ్జాంపుల్ ఇక్కడ ఆ రకంగా చూపిస్తున్నారు. అన్నిటికీ సో అది జరగకపోతే, మన కోరిక తీరకపోతే కోపం వస్తుంది. కోపం వస్తే మతిభ్రమ అంటే మైండ్ సరిగ్గా పనిచేయదు, పిచ్చి కోపం. దాంతో బుద్ధి నాశనం, విచక్షణ పోయి బుద్ధి పనిచేయక చేయకూడని పనులు చేస్తారు అని చెప్తూ అన్నిటికీ కారణం ఏంటి అంటే అక్కడ కామమే. ఆ కోరిక కలిగింది అంటే ఇక
కోపంతో మనం నాశనం అవుతాము. కాబట్టి అపూర్వమానం అచల ప్రతిష్టం. ఎవరైతే నిరంతరం నిండుతున్నా కూడా సముద్రం చలించకుండా అలాగే ప్రవహిస్తూనే ఉంటుంది. అన్ని వైపుల నుంచి అన్ని నదులు వచ్చి కలిసిపోతూ ఉంటాయి సముద్రంలో. అయినా సముద్రం చలించకుండా అలా ప్రవహిస్తూనే ఉంటుంది. అలాగే ఎన్నో కోరికలు ఎన్నో వైపు నుంచి వచ్చినా వాటన్నిటిని కూడా అణిచివేయగలిగిన వాడు శాంతిని పొందుతాడు. భౌతిక ప్రపంచ సుఖాలకు బానిస అయినప్పుడు ఇక మోక్షం అనేది లేదు అని చెప్తున్నారు. సశాంతి తద్వత్కామాయం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి నకామ కామి. సో ఈ కోరికలన్నిటినీ కూడా ఎవరైతే అణిచివేసుకుంటారో వాళ్ళు శాంతిని పొందుతారు. కోరికలకు బానిస అయినప్పుడు ఇక మనకి సుఖం అనేది మోక్షం అనేది లేదు అని చెప్తున్నారు. సో కోరికల్ని కంట్రోల్ చేసుకోగలిగినప్పుడు మనశ్శాంతి. అందుకే ధర్మరాజు యక్ష ప్రశ్నలను ఉంటాయి. వీళ్ళు అరణ్యవాసంలో ఉన్నప్పుడు వాటర్ కోసం వెళ్తే ఈ యక్షుడు ఒకడు ఆ నీళ్ల నుంచి వచ్చి ప్రశ్నలకు సమాధానం చెప్పకుండా తీసుకోవద్దు నీళ్ళంటే వాళ్ళంతా దాహంతో వినకుండా తీసుకొని అందరు పడిపోతారు. చివరికి ధర్మరాజు వెళ్తాడు ఎవరు తిరిగి రాకపోతే. వెళ్తే అందరు పడిపోయి ఉంటారు. అప్పుడు యక్షుడు వచ్చి నువ్వు కూడా ఇలాగే అవుతావు నా సమాధానం చెప్పకపోతే అంటే సరే అడగమంటాడు ప్రశ్నలు. అతను అడిగిన ప్రశ్నలన్నిటికీ తృప్తిగా సమాధానాలు చెప్తే అప్పుడు అతను సంతోషించి వీళ్ళందరినీ కూడా బ్రతికించడం మనకి భారతంలో ఉంది. సో ఆ ప్రశ్నల్లో ఒకటి ఏమిటంటే అందరిలోకి కూడా ప్రపంచంలో అందరికంటే ఐశ్వర్యవంతుడు ఎవరు అని అడుగుతాడు. ద రిచెస్ట్ ఫెలో, హూ ఇస్ ద రిచెస్ట్ ఫెలో ఇన్ దిస్ వరల్డ్ అని. అంటే ఏం చెప్తాడు? కోరికలు లేనివాడే అందరికంటే ఐశ్వర్యవంతుడు అని. మరి ఎంత ధనం ఉన్నా ఇంకా ఏదో లేదనే అసంతృప్తి ఉంటే ఇంక నీకు ఐశ్వర్యవంతుడు అని ఎలా అనిపించుకోగలుగుతావు? ఎప్పుడు ఏదో లేదు అన్న దుఃఖించేవాడి కిందే వస్తాం. సో నిజమైన ఐశ్వర్యవంతుడు ఎవరు అంటే కోరికలు లేనివాడు అని చెప్తాడు. అందుకని ఇక్కడ కూడా భగవంతుడు అనేది కోరికలన్నీ అణుచుకున్నవాడు శాంతిని పొందుతాడు. ఈ కోరికలనేవి మరి అశాంతికి కారణం అన్నమాట, కామం అనేది. ఆ తర్వాత ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా శ్యామం అంతకాలేపి బ్రహ్మ నిర్వాణం రుచ్చతి. ఎవరైతే ఇలా కోరికలను అణుచుకుని శాంతిని పొందిన వాళ్ళు బ్రహ్మజ్ఞానాన్ని తెలుసుకుంటారు. వాళ్ళ దృష్టి మళ్ళీ కూడా ఈ ప్రపంచ విషయాల మీదకి ఇంకా మళ్ళదు. మరణ సమయంలో కూడా ఇదే వివేకంతో స్థిరంగా ఉన్న ఇలాంటి వ్యక్తి స్థితప్రజ్ఞుడు అని వాళ్ళని అంటారు. జనన మరణ చక్రం నుంచి విముక్తి పొంది ఆ భగవంతుడి దివ్యధామాన్ని చేరుకుంటారు. ప్రతి అధ్యాయానికి యోగం అని పేరు, ఏదో ఒక యోగం అని పేరు. యోగం అంటే భగవంతుడిని చేరుకోగలుగుతాం. భగవంతుడితో ఆ కనెక్షన్ ఎప్పుడైతే పెట్టుకుంటామో భగవంతుని చేరుకునే అర్హత వస్తుంది. సో యోగా అంటే భగవంతుడితో ఆ సంబంధం ప్రతి అధ్యాయానికి యోగం అని ఎందుకు పెట్టారంటే ప్రతి అధ్యాయంలో కూడా భగవంతుడితో ఆ సంబంధాన్ని ఎలా ఏర్పరచుకోవచ్చో చెప్పే శ్లోకం కనీసం ఒక్కటన్నా ఉంటుంది. సో ఒక్కొక్కసారి మోర్ దెన్ 1 ఉంటాయి. ఇప్పుడు ఈ శ్లోకం కూడా అలాంటి శ్లోకం. ఎందుకంటే ఇక్కడ క్లియర్గా చెప్తున్నారు, ఈ మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న ఇటువంటి వ్యక్తి జనన మరణ చక్రం నుంచి విముక్తి పొంది ఈ భగవంతుడి దివ్యధామాన్ని చేరుకుంటాడు అని చెప్తున్నారు. సో ఈ దివ్యమైనటువంటి వివేకంతో ఎవరైతే ఉంటారో, ఏ వివేకం? ఇలా బ్రహ్మజ్ఞానం పొందినవాడు అంటే కోరికలను అణుచుకుని శాంతి, ఎల్లప్పుడూ శాంతితో ఉండగలిగిన వాడు. ఎప్పుడు కూడా మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్నవాడు జనన మరణ చక్రం నుంచి విముక్తి చెంది భగవద్ధామాన్ని చేరుకుంటాడు. సో ఈ కలియుగంలో భగవంతుని చేరుకోవడానికి మనకు ఆ శాంతి ఎలా వస్తుంది అంటే మరి భగవన్నామ స్మరణతో వస్తుంది. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటంటే మనం ఈ శరీరం కాదు, మనం ఆత్మ అన్నది. సుఖ దుఃఖాలనేవి నిత్యం కాదు, వస్తూ పోతూ ఉంటాయని, మనం భగవంతుణ్ణి శరణు వేడాలని. ఎందుకంటే అర్జునుడు చెప్పాడు, నేను నీ శిష్యుణ్ణి, నిన్ను శరణు వేడుతున్నానన్నప్పుడే ఈ భగవద్గీత జ్ఞానాన్ని బోధించటం జరిగాయి. సో భగవంతుని శరణు వేడాలి, మరి ఆయన నామ జపం
చెయ్యాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇతి షోడశకం నామనం కలికల్మషనాశకం, నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అన్ని వేదాలు, సకల వేదాలు వెతికినా ఈ కలియుగ విషపూరిత ప్రభావాలను రూపుమాపడానికి 16 పేర్లున్న ఈ హరే కృష్ణ మహామంత్రం కంటే వేరే ఉపాయం లేదు అని కలి సంతరణ ఉపనిషత్తులో ఉన్నది. సో జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది అది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో